안녕하십니까. 저는 경락 혁명가이며 리코드 의술을 발명한 이홍재입니다. 저는 2001년 침경 14경락 도해를 저술해서 출판했습니다. 그리고 이 책이 2011년 매진이 됐습니다. 이 책이 매진됐으면 재판을 하는 것이 당연한데, 저는 이 책에 소개한 12정경이 결함경락이라고 판단을 해서 재판 인쇄를 포기하고 결함경락을 완전히 규명해서 보정한 다음에 재판을 내겠다고 약속했었습니다. 그리고 제가 출판한 혁명경락은 10년 전에 그 약속을 실천한 것입니다. 그래서 이번 강의의 주제를 10년 약속을 실천했다, 이런 제목으로 강연을 하겠습니다. 누구나 자신이 출판한 전문 서적은 재판을 낼 때, 책을 출판해서 다시 재판을 낼 때까지의 저자는 이 새로운 이론을 추가할 수 있고, 또 처음 출판할 때에 제시했었던 이론이나 또는 데이터를 수정할 필요가 있습니다. 왜 그러냐면 새로운 사실이 밝혀졌거나 자신이 제시했었던 자료가 잘못되었을 때 그것을 수정하거나 보정해야 되는 것입니다. 이 수정과 보정은 반드시 해야 됩니다. 자신이 제시했었던 이론이 나중에 다른 분이 이론을 밝혀서 수정하는 경우도 있고, 또는 보완하는 경우도 있습니다. 그리고 자기 자신이 자신의 이론을 더욱 계속해서 연구했을 때 수정해야 될 부분이 생겼다면 반드시 수정을 해야 되는 것입니다. 그래야 나의 책에, 자신의 책에 관심을 가지고 읽어주신 독자분들에게 정확한 이론을 또는 정확한 정보를 제공할 수 있을 것이기 때문입니다. 제가 2001년에 출판한 침경 14경락 도해 초판이 매진되어서 재판을 인쇄해서 다시 출판해야 한다면 그 결함에 보정해야 되는 규모가 기존의 경락 이론을 근본적으로 뒤집어 엎지 않으면 안 되는 수준이었습니다. 그래서 침경 14경락 도해를 판매하는 서점에서 주문이 들어왔을 때 책이 매진돼서 판매를 중단할 수밖에 없습니다 라고 알렸습니다. 그러니까 서점에서 재판을 내자고 저에게 전화가 왔습니다. 그래서 그 담당자를 만나서 제가 출판해서 판매했었던 침경 14경락 도해가 결함 부분이 있어서 그 결함 부분을 완전히 규명해서 보정한 다음에 재판을 내겠다고 약속을 했습니다. 예를 들면 이런 겁니다. 제가 보정해야 되는 결함 부분은 경락에 흐르는 기의 실체에 대해서 기존의 기록에 기를 자기라고 규명한
기록이 없습니다. 그런데 혁명경락과 리코드에서는 그동안 규명을 통해서 경락에 흐르는 기의 실체가 자기라는 것을 규명해서 밝혔습니다. 그래서 첫 번째 가장 중요한 경락에 흐르는 기의 실체를 규명해서 밝힌 것입니다. 두 번째는 기존의 경락의 정경의 수는 12개입니다. 그리고 기경 2개를 더해서 14경락이라고 그러죠. 그런데 그 정경 12개 중에서 4개를 근본적으로 개혁하지 않으면 안 되는 수준으로 새로운 경맥 이론을 제시할 수밖에 없었습니다. 그래서 이 경락의 규모가 근본적으로 다시 설정해야 되는 형편이었기 때문에 혁명경락이라는 명칭을 쓰게 됐습니다. 혁명경락 또는 경락혁명이라고 하는 것은 기존 경락을 근본적으로 혁신하고 뒤집어 엎고 경락 구조를 새로 짜서 신경락 이론을 제시하는 것을 의미합니다. 이와 같이 혁명경락은 1200년을 이어온 기존 경락 이론을 송두리째 근본적으로 재구성해서 판을 새로 짜야 하는 어려운 과제였습니다. 2000년이 넘도록 아무도 문제제기를 하지 못한 이유가 이렇게 엄청난 규모이기 때문에 아무도 이 문제제기를 하지 않았다는 측면에서 저는 당시의 학자들의 입장을 이해할 수 있겠다고 생각이 듭니다. 그러나 아무리 어렵고 거대하고 힘든 과제라 하더라도 사람의 생명을 다스리는 의술 학문에 있어서 하나의 오류나 결함이 있어서는 안 된다는 것이 저의 확고한 신념이었습니다. 이것이 경락혁명의 대의 명분이며 이 혁명이 꼭 성공해야 되는 이유이기도 합니다. 나는 유럽과 미국에서 현지 의사들을 대상으로 혁명경락과 리코드를 강의하면서 혁명경락과 리코드라는 새로운 의술 이론과 실기가 세계 의료 시장에 새로운 문화를 제시하고 새로운 영역을 선점할 수 있다는 확신을 했습니다. 2021년 2월 10일 개축년, 그것이 지금이 2022년 12월이 됐으니까 정확하게 1년 전입니다. 2021년 2월 12일 개축년 초하루 혁명경락 침경 14경락 도회를 재판을 출판했습니다. 10년 전의 약속을 실천한 것입니다. 독일과 스위스에 한국의학이라는 것은 없습니다. TCM이 있습니다. 독일에는 MED 닥터라고 그러는데 MED 닥터라는 것은 의사를 말합니다. 전문 의사 면허를 받은 분, 정규의과대학을 졸업하면서 모든 과정을 다 이수를 하고, 모든 과정이라는 것은 인턴, 레지던트 이런 모든 과목을 이수를 하고 전문 의사가 되죠. 그런 분들을 MED 닥터, 메이드 닥터 이렇게 표현을 하죠. 그런데 이분들이 메이드 닥터면서 TCM 면허를 또 따신 분, 이런 분들, 예를 들면 독일 같은 경우에는 이런 분들이 9,000명, 스위스에서는 메이드 닥터면서 TCM 면허를
소지하신 분들이 1000명, 그리고 이 단체 이름은 사캄이라고 합니다. 사캄. 그리고 메이드 닥터는 아니면서 TCM 면허만 받은 분, 그건 의사는 아니다라고 표현을 하대요. 이런 분들의 수는 1500명입니다. 스위스의 1500명. TCM이 뭘까요? TCM 아마도 테라피 오브 차이니스 메디신입니다. 그래서 세계 시장에는 TCM이라는 것이 있지, TKM, 테라피 오브 코리아 메디신 없습니다. 코리아 메디신이라는 과목이 세계에는 없습니다. 세계 시장에 지금 말씀드린 TKM, 테라피 오브 코리아 메디신 왜 없을까요? 지난 60년 동안 TCM이 세계를 석권하는 동안, 쉽게 말해서 중국 전통의학이 세계에 진출해서 현재 완전히 석권했습니다. 그건 인정해야 됩니다. 인정해야 됩니다. 그렇게 석권하는 동안 한국 의학은 세계 시장에 물론 개인적으로 각 나라에 침술업을 하는 한국 분들 계십니다. 근데 그분들을 TKM이라고 그러지 않습니다. 이런 분들이 많습니다. 태권도 사범을 하시다가 이분들이 TCM을 배우셨어요. 그분들 TCM이지 TKM 아닙니다. 저는 혁명경락과 리코드를 융합해서 새로운 한류의학으로 제4차 산업혁명의 새로운 영역을 창출할 수 있다고 생각합니다. 이렇게 새로운 문화를 세계 시장에 제시해서 진출하고 새로운 우리의 영역을 선점하자고 제안합니다. 할 수 있습니다. 제가 지금 하고 있는 중입니다. 저는 시작을 했습니다. 혁명경락과 리코드를 융합하면 이것이 바로 TKM이 되는 겁니다. 테라피 오브 코리아 메디신이 되는 겁니다. 경락혁명을 선택한 순간 한류의학이 세상의 중심이 되는 것이 확실합니다. 혁명경락의 강의를 경청해 주셔서 고맙습니다. 다음 강의의 제목은 한국 침술 멸절 보고서라는 겁니다. 다음 강의를 계속해서 시청해 주시기 바랍니다. 그리고 안내 말씀드리겠습니다. 혁명경락과 리코드는 광화문에 있는 대형 서점의 매장과 인터넷에서도 구입할 수 있습니다. 그리고 혁명경락과 리코드를 저에게 직접 구매하고자 하시는 분은 지금 아래 자막이 소개되고 있는데요. 010-5214-6999로 문자나 전화 주시면 됩니다. 고맙습니다. 다시 뵙겠습니다.